నిద్రలో గురక పెడుతుంటే పక్కవారు నిద్రపోలేకపోతున్నారా? ఈ గురక డేంజరస్ గురకనా? మామూలు గురకనా? అసలు హాస్పిటల్‌కి పోవాల్సిన అవసరం ఉందా? లేదా ఇది మామూలు గురక అనేది సతమతమవుతూ ఉంటారు. ఎవరికైతే ఊపిరి ఒక 10 సెకండ్లకు మించి ఊపిరి స్తంభించిపోవటం స్లీప్ యాప్నియా అంటాం. ఈ ఆబ్సెన్స్, ఈ బ్రీత్ ఆబ్సెన్స్ అనేది 10 సెకండ్ల నుంచి కొంతమందికి 100 సెకండ్స్ వరకు కూడా ఉంటుంది. సో అప్పుడు వాళ్ళు ఒక్కసారే అంటారు. ఇలాంటి వాళ్ళు తప్పకుండా హాస్పిటల్ని సంప్రదించాల్సినటువంటి అవసరం ఉంది. శ్వాస హాస్పిటల్లో ఇప్పుడు దీనికి సంబంధించినటువంటి పూర్తి వైద్యం అందుబాటులో ఉంది. స్లీప్ స్టడీ చేయటం, అది ఏ దశలో ఉందో గుర్తించటం, అది మందులతోనే తగ్గుద్దా, సిప్యాప్ మిషన్ వాడాలా, అసలు దీనికి మూల కారణం అలర్జీ, ఆస్తమానా, సో మీకు ఊబకాయం ఉంటే దానికి ఏం చేయాలి, సో ఇలాంటి సంపూర్ణ వైద్యం అనేది గురక పెట్టేటటువంటి పేషెంట్లకు ఇప్పుడు అందుబాటులో ఉంది. ఎవరు సంప్రదించాలి? అతిగా ఊబకాయం ఉన్నా, అతిగా గురక పెడుతున్నా, అతిగా ఎక్కడ పడితే అక్కడ నిద్రపోతున్నా, మతిమరుపు ఉన్నా, ఎప్పుడు చూసినా కూడా ఎక్కడ నిద్రపోదామా అని చూస్తున్నా, కునికిపాట్లు పడుతూ ఉన్నా, వీళ్ళు వెంటనే డాక్టర్ని సంప్రదించాల్సినటువంటి అవసరం ఉంది. ఇలాంటి వాళ్లకు స్లీప్ స్టడీ చేసి అది ఏ దశలో ఉందో తెలుసుకొని సరి అయినటువంటి వైద్యాన్ని కనుక మనం అందించినట్లయితే వాళ్ళు మళ్ళీ చక్కటి జీవితాన్ని గడపగలుగుతారు. లేకపోతే పక్క వాళ్ళ ఆరోగ్యం కూడా పాడైపోతుంది.